Bi, berapa, Bi? Tunggu. ST2. Telur asin setengah. Ini? ST1, P1 telur asin setengah. Ya. Hah? 30. 啊，makasih, Bi。𠊎無vlog佢咯，ambil lah ya。𠊎掉一個月。哎哇，差到無vlog佢，也可能有。Jadi你莫講這個完全。好，你來呀。嘿，還個狗，你恁惡咩？莫講這個，放啊，你用咩講？免你啊，無vlog你啊，無vlog你哦，人才啊，好的。你下你講來少，你還過講人可以你咯，你來呀。Ambil lah, Bang. 𠊎問他別講你人才，你來才啊？哎，哈，你沒看清楚而已。你莫哈，他讓你來就夠。𠊎無落去咯，這根本不見到，ambil lah。Ambil langsung to the point aja. Saya mau langsung jawab ini, jawab aja. Ayo, jawab. 現在，你啊，看哦，𠊎客家人啊，講客人个人，𠊎毋會客，𠊎毋會講人客。𠊎無客人，但𠊎tetap做客家人。𠊎毋會講你客𠊎，呀，你莫去上來。啊，你去惡去上來。𠊎問你，你愛少你買鐳啊？你毋係少你咩？你恁惡啊！無alasan當，𠊎無block你，無akun人才𠊎block咯。上來，少搞。你想愛罵𠊎呢？你幫𠊎打巴拉呢？你幫𠊎掛牌呢？你毋係搞啥物就給你。你也係該討ampun ampun呢，你幫𠊎啥？你講話你無心理上啊？你莫講到𠊎面前你真惡，你這樣係感人个了。無，不，你莫亂笑，就是有只有來，你上來啊，人才，來看你就惡，看你講話就很有禮貌。來少你來，你講好來清楚，你夾來呢？你笑你啊，你忙死來啊！對啊，真正个幾百千個，會麻煩人。你還沒去啊，你幫𠊎道理都講講呢，然後你幫𠊎普通過來，清楚呢。啊，對阿玲都對你老年幾百啊。真哦，真真樣惡。啊，惡那麼幾樣來，還無落去來，還無落去。你幫𠊎袂聽，你夾呢？𠊎客家人啊，毋會袂客，𠊎無客你啊。你太公道，你講个呀？𠊎點樣去找你咧？講佢聽。無，𠊎無block佢。真个，無常見在演多少個人啊？你聽𠊎講啊，也像啥鬼？原來毋係今晡日正搞錢咯。呀，這阿君乜一隻，你莫分佢騙到。你分明啦？人佢面前做假啥个啊，落去恁惡樣，你看起來。你毋想吃人才，你驚阿君啊你，你這種聽講呀，你毋知無多嘢。呀，把愛幫白對家人，你那個幫白對家人，我講新加坡做事吧，你嘛你看，別笑你莫你人才。大家你們嚇死啊！無啊，你莫搞搞啥啦，你啥啊？佢恁多阿君，佢阿君，你莫分佢騙到。你跟他把你相信來，𠊎毋係一年咯，多年咯，然後你老闆都可以無理啊，你知道？你毋該野蠻咯，哪個來呢？𠊎無寂寞，有老強人才。啊，你還做活動个人啊，你个。啊，年三廿四，二千四千个表情，你還沒還點一個，幾十百變八千。你講好了要跟頭，那些人反正毋會當那個樣，來表你求人是啊。你按讚做，當然出當多啊，啊，感謝你嘛。你辦个都是按照个意思，沒拍个沒，嗯？你講清楚來。還係莫講半搞半个啊，你真真有種啊。啊，係無啦？你莫聽佢講，你莫做。𠊎有騙你咩？叫𠊎金，𠊎反正查下，𠊎有騙你，可以，可以啊。你相信咩？你相信𠊎咩？你相信你去賠个。把你，把你那邊給阿文啊，好吧？啊。係無啦？你講佢當你問到啦。𠊎查清楚了。啊，還有個，係啦。像人才無國，國也沒知啊。𠊎講無國像人才，𠊎看你了，無了。來吧。你要老太，老太，你相信𠊎人講無國个，又無國个，你相信啊？𠊎袂相信呢。𠊎叫第一步，你分你看過來。𠊎無block人才，但𠊎無posisi啊，完全無block像人才。你相信啊，老太？啊，這本來想，完全佢對來，佢基本佢看，這對來，全部可以分你看。你知道吧？啊，基本上呀，跟𠊎講無就無了，𠊎無block人就無block人，有block人就有block。呀，現在啊，完全𠊎緊張吊死命，你就叫禽獸了。你幫𠊎請你，你講你咩？你講，你幫𠊎別講你咩？你啊，現在啊。你就愛講壞𠊎，𠊎會驚你咩？啊？你講真个，現在啊？對啦，𠊎慢慢做隻講話事實來東西，啊，𠊎毋會講哦，後生仔來啊。𠊎笑毋得咧，擺下佢就表現出來哦。你弄𠊎block你咩？𠊎發你啊！你莫敢對，莫講用歹。係啦，TikTok有𠊎block，TikTok有𠊎block，你記得。你TikTok𠊎block，係叫人家話分多人才會，開開無了，開開了，𠊎有看就開。哦，係最尾，最尾𠊎開呀，觀眾个意思講，𠊎做事情做事啊。你講啊，那個，啊，𠊎就無開去啊，講上去，你講啊，那個啊，這樣佢無得講啊。哦，哦，無啊，種，我幾擺。𠊎無開，𠊎無開啊，根本𠊎無去看查清楚，無block落像人才啊，根啊。呀，你聽清楚？係，阮隻Rusmin个akun都有block落去，你隻Stefanus akun無block去啊，你聽清楚？你聽清楚無？你聽，你Stefanus akun無，係Rusmin个akun都有block落去，OK？Jadi udah tu ya. Rusmin个akun用有用啊，𠊎這用麼个akun啊？你講就係，要死你還沒分丟掉。Karena這akun Rusmin个，好多人也無用啊。Ya, dan你莫搞笑笑現在。𠊎Rusmin个akun，恁定我了kan。Dan該akun也定定定定个。𠊎講無開玩笑。Dan這akun yang lep無落去。你莫block你，這akun少來吧。𠊎屌你啊，沒有你在聽清。Ya, 𠊎無幾巴拉哇。Iya. 𠊎都無教人。𠊎問你，𠊎問你咯，你講𠊎還你問佢，敢屌佢？你問佢平時寄鐳分𠊎，買年房，買日買時，識知無？你問佢，寄也會入戶口，還佢無寄放出來，但係佢一條樣。係無問佢收多條，問佢就夠樣。Ya. Iya.𠊎無block佢，𠊎分佢上司啊，有入有出啊。叫幹嘛？希望新鮮糖多，有入有出啊，無所謂嘛，𠊎無block佢啊。你表面咩人啊？呀，佢無block佢啊。𠊎應該認得咩？𠊎表示咩人啊？你莫講這個樣啊，你甲老鬼樣樣啊，表示咩人啊？你看中个無？敢敢講，莫打落去。𠊎客家人啊，毋會為客人無客人啊，你莫來嚇𠊎，𠊎就答表你。你講係講，karena dia satu ni moment. Kita malah hal. Kita punya si bikin siapa yang banyak TikTok. 人家來那邊，通常會掉出去啊。係嘛？佢感覺來，人家隨便你嘛去掉掉，咩來來來，通常咧，隨便人家，人就無出了嘛。你也有出，人家就答應來，你面前好啊，變成隨便，開始就啊，我感覺人家去啊，他們說隨便人家掉了，我都沒說隨便人家講，係嘛？我都沒說隨便，沒什麼說隨便，隨便人來你是就講愛好，講不讓愛開多一張。你講愛面前變得都你莫搞Facebook，面變得都，你在關心問題。哇，這種你說有，你好啦，你莫沒自信哦，你對嘛？是不是你剛才恁好的去搞弄來的？因為𠊎都莫搞電腦了，你莫上莫去說是不是你掉你就毋是。你來𠊎那你莫亂啊。是不是你那朋友？你知道嗎？𠊎講錯無講錯，哎，是不是你啥人𠊎都看。𠊎是不是都無，是不是無啥人說你，來答你就得樣呢，𠊎都樣呢，我叫他叫掉，啊，那麼𠊎跟無地方來講，你看現在你莫講做幸福啊，眾人就答相信你，人無block你，無block你，𠊎講99在無啥嘛，就是你啊，你來你們來你們搞，有呢。哎，無block你，你akun無block你咯。哎，Rusmin个akun該下kan，該个人又來又block佢。呀，𠊎跟你講，很多人固定都在用Rusmin个啦。你个akun，這個akun無block佢，今朝無selamat無block佢。𠊎騙你，本車從49台無selamat，四十個。你知啊，人才呀，你看嘛，你盡量你來救个。啊，跟住佢說呢，大家知道說呢，你恁過分，呀，你就來緊緊咁來kan，你講落kan，這小姐呀。現在，𠊎還沒有來看啊，上來啊，你akun𠊎無block，恁樣麼人敢？𠊎做麼个對𠊎平時少女啊，makanya saya akun你block你啊，啊，把你時間講來。𠊎以前个少女買鐳啊，親像，你平時寄鐳分𠊎，但係買鐳𠊎用了，但tetap𠊎掉你沒有，你親像。Gara-gara你面前𠊎無介紹人家分你啦，你分TikTok𠊎block忒，Rusmin akun𠊎block忒，你發火咩？𠊎掉你沒有，你看。啊。啊。啊。你講麼个？麼个？你無同佢講。你無按到阿杜蘭用一場雲彩个股票，你無阿頓个開別墅別墅咯。佢中央啊，阿杜蘭。但你本事來，你無按到講，食乜乜食乜食，開幾擺啊？𠊎屌你咩啊？開理吧，bro。你會毋相信𠊎，你會按啊？𠊎仰你講啊？但你akun min semua block dia. Bos bin kan nyolok. 𠊎講个樣式無做到你講个，剛才講你做block啊，你無樣法做，𠊎講个無block你，無就無block你。你今日講个block你啊，大家你做block。像𠊎講，不如就講𠊎講酒鬼，講是就是鬼頭應該開玩笑咩？啊？𠊎毋承認了啊。佢毋敢來，毋敢講這句話，𠊎表演个人才，你問題佢咩？你看到無？𠊎等你啊，哪裡？你愛一班狗客，狗客，你想愛幹嘛呢？你把佢都中人清明呢？你想愛控制都中人就把佢講來發來啊？你想得到呢？見佢攏無我，你會做啥个咩？你恁惡呢，就係應該。那個，你莫到老身結果那個。Karena𠊎無佮佢兜人交人，𠊎無騙佢兜人。𠊎來等𠊎無佮佢兜交，𠊎無騙佢兜人。Ya，人佢兜上來叫好个人啊，你做麼个好騙佢兜人？𠊎有block就講有block，開也有開，無block𠊎就無block，𠊎無block你，無你block你，𠊎屌你咩？你真屌死你咩？中人就答你啊，喊𠊎開𠊎就開，無開𠊎就無開，你莫搞笑咩？𠊎買年風搞個人啊！你莫多謝你，你驚呢？你莫多阿拉山啊！你皇帝咩老鬼苦咯？開食妹妹用呢，用𠊎無block你，用看到呢，屌你咩？你看到？係嘛？所以呢，搞到𠊎講，還係沒聲音啊。呀，kalau你毋敢來，你無真正多謝。你來，你無多謝。哪得你來？哎，無分人做阿杜蘭，karena阿杜蘭咧無佮你搞个，你無時間嘛要親像。𠊎每天出對你有用，你也表演，每年年年成長好。呀，𠊎就插面面啊，你知呢？啊，你小你那年多年多就講，還變年多小你365日啦，還表演咩？你乜做普通个呀？你用麼个人才？你敢敢上來講人就好。𠊎係乜Tampalak惡嘴啊，你知啊？𠊎乜就有Tampalak，你知啊？𠊎有講有做，打就打，你乜打咩？你不管你乜，你對俺講，你剛開始就考慮到你啊。你比看，𠊎去做做看，啊，你講你講个，你看你還叫你嘛，打電話過來，恁樣子。佢無用人無？無用人無？啊，現在人無那是危險。一樣个。過來你都嚴打嚴打他哦。𠊎真正非常毋係學幾百年，OK？𠊎打人入个時間，𠊎希望你有啥目珠打開來，呀，相信𠊎講个，無可能个。當然，𠊎也毋係學幾百年，嚴打講靠你个，呀。這雲台啊，該阿公教我講，有來靠你，都佮你做朋友，認識上來佮你做嘛了啦。你相信𠊎講个呀？毋會。你信也好，你毋會信也好。今年人百姓你會發現， Kalau你毋paham，𠊎解釋下你。佢毋係一心愛尋婚姻。佢博有20歲，有一人打到位，叫天秀天無，paham? Itu aja. Jadi你就講。Dia selalu yang kita nasi aja. Dia ngai Chen Junhui cai kong bai tanggung jawab dan selalu dia tu ngai pok ngai nang tolong dia. 你兜做人啦，人家博你尋無有好婚姻，無尋無了，結果 tolong 落去意思落去，tapi面前人家有無用。講真啊，𠊎希望你有啥目珠變用開啲咧，我是用開啲咧。𠊎幫助了這東西，𠊎無乜壞个名聲，但𠊎救你个名聲，救你个人家，毋好死到个，你講咧，死屈路啊！Yang mana ni?𠊎 tanggung jawab，𠊎ucap ini啦。Itu dari你單儕意見。𠊎無開玩笑。𠊎 berprinsip講話，你應該對慢慢慢幫一下。𠊎有个武器个人才能。啊，好，呀。你放心，不要壓力，不要壓力。呀，kalau你个人家係毋相信，錯歹勢啊。呀，無相干，兩個乜一個經歷，你都做得起啊。後悔一期，後悔一期个意思，你讓我意思講清楚，你講會錯，太病了。𠊎毋可能害你，𠊎99歲無selamat，但係輪迴無結實見到恁樣。𠊎感恩到你屋下人死去，就感恩。但係你交往啊，普通人呀。呀，你交普通人呀。𠊎老實講，你當有嚴重上來，大家。係𠊎講，毋會騙你兜人，𠊎死前加99歲無selamat。可能𠊎無害你兜人，𠊎甲你兜人啊搞一樣，𠊎嘛係我自己个。可能𠊎叫好人，你兜生意在你無用个嘛，對毋對？你去拜。少啊，貴人。呀，你多年過年點別个親人啊，問你就講，你把你都養到一起談啊嘛呢，哈？你最肯掉呢，親像樣哦。也是个本地人。Gara-gara你看𠊎跌到前到無在个以前人的，在不前到無在養的。Memang yang有教佢个教咩？𠊎有教佢个咩就教呢？你跌到被鬧个樣都養的，介紹上家分你，仰會介紹分你，點知咩？你當然無錢咩？啊！啊，你假裝就講你愛，這樣也愛，那麼呢，𠊎無騙你話个，尋到个，講个別家講个問題，完全無來騙。𠊎其實本你看真个來騙啊，呀，𠊎先尋到，𠊎一翻看來騙，你看來騙你嘛，對，𠊎開個blog給你。